నమస్తే అండి అందరికీ. ఈరోజు మనము శివ పంచాక్షరి స్తోత్రం అయితే తెలుసుకుందాం. పంచాక్షరి అంటే 5 అక్షరాలతో కూడిన ఒక చక్కటి స్తోత్రం అన్నమాట. ఓం నమః శివాయ. మరి ఈ స్తోత్రంలోని ప్రతి చరణానికి మొదటి అక్షరం ఏదైతే ఉందో వాటన్నింటినీ కలుపుకొస్తే మనకి ఓం నమః శివాయ అని వస్తుందన్నమాట. మరి ఇది అందరికీ తెలిసిందే, అయినప్పటికీ కూడా చెప్పాను. మరి ఈ స్తోత్రాన్ని పాట కింద ఏ విధంగా పాడుకోవచ్చు అనేది ఈ వీడియోలో చూద్దామండి. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. నాగేంద్రహారాయ త్రిలోచనాయ భస్మాంగరాగాయ మహేశ్వరాయ. నాగేంద్రహారాయ త్రిలోచనాయ భస్మాంగరాగాయ మహేశ్వరాయ. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. నిత్యాయ శుద్ధాయ దిగంబరాయ తస్మై నకారాయ నమః శివాయ. నిత్యాయ శుద్ధాయ దిగంబరాయ తస్మై నకారాయ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. మందాకినీ సలిల చందన చర్చితాయ నందీశ్వర ప్రమదనాద మహేశ్వరాయ. మందాకినీ సలిల చందన చర్చితాయ నందీశ్వర ప్రమదనాద మహేశ్వరాయ. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. మందారముఖ్య బహుపుష్పాసు పూజితాయ తస్మై మకారాయ నమః శివాయ. మందారముఖ్య బహుపుష్పాసు పూజితాయ తస్మై మకారాయ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. శివాయ గౌరీ వదనారవిందాయ సూర్యాయ దక్షద్వరనాశకాయ. శివాయ గౌరీ వదనారవిందాయ సూర్యాయ దక్షద్వరనాశకాయ. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. శ్రీనీలకంఠాయ వృషధ్వజాయ తస్మై శికారాయ నమః శివాయ. శ్రీనీలకంఠాయ వృషధ్వజాయ తస్మై శికారాయ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ, హర హర శివ శివ నమః శివాయ. వశిష్ఠ కుంభోద్భవ గౌతమాది మునీంద్ర దేవార్చిత శేఖరాయ మహేశ్వరాయ. వశిష్ఠ కుంభోద్భవ గౌతమాది మునీంద్ర దేవార్చిత శేఖరాయ మహేశ్వరాయ. ఓం నమః శివాయ, ఓం నమః శివాయ. హర హర శివ శివ నమః శివాయ. చంద్రార్క వైశ్వనరలోచనాయ మహేశ్వరాయ తస్మై వకారాయ నమః శివాయ. చంద్రార్క వైశ్వనరలోచనాయ మహేశ్వరాయ తస్మై వకారాయ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ. హర హర శివ శివ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ. హర హర శివ శివ నమః శివాయ. యజ్ఞస్వరూపాయ జటాధరాయ పినాకహస్తాయ సనాతనాయ. యజ్ఞస్వరూపాయ జటాధరాయ పినాకహస్తాయ సనాతనాయ. ఓం నమః శివాయ, ఓం నమః శివాయ. హర హర శివ శివ నమః శివాయ. దివ్యాయ దేహాయ దిగంబరాయ తస్మై యకారాయ నమః శివాయ. దివ్యాయ దేహాయ దిగంబరాయ తస్మై యకారాయ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ. హర హర శివ శివ నమః శివాయ. ఓం నమః శివాయ, ఓం నమః శివాయ. హర హర శివ శివ నమః శివాయ. పంచాక్షరమిదం పుణ్యం యః పఠేత్ శివసన్నిధౌ శివలోకమవాప్నోతి శివేన సహ మోదతే. మరి పంచాక్షరం స్తోత్రంని కొంచెంగా మార్పులు చేసి మనం ఈ రకంగా భజన పాటలాగా కూడా పాడుకోవచ్చండి. అందుకనే ఈ పాటనైతే నేను ఇక్కడ ఇవ్వడం అనేది జరిగింది. మరి ఈ స్తోత్రము మనందరికీ కూడా చాలా మేలు చేస్తుంది. కేవలము ఓం నమ శివాయ అంటే చాలు, ఈ స్తోత్రం అంతా చదివినట్టే. అంటే ఎవరికైతే పలకడం రాదో అటువంటి వారి కోసం అయితే చెప్తున్నాను. మరి స్వామివారి అనుగ్రహం, అమ్మవారి అనుగ్రహం మన పైన ఎల్లప్పుడూ ఉండాలని కోరుకుంటూ సెలవు తీసుకుంటున్నాను. రేపటి సరికొత్త పాటతోని మళ్ళీ మీ ముందుకు వచ్చేస్తాను. అంతవరకు స్వస్తి.